저놈하고 이놈이 다 작년 봄에 낳았던 새끼인데 새끼가 또 새끼를 낳은 거예요. 피가 막 묻어있네. 어제 막 태어났는데 온몸이 젖어있어요. 애미가 부지런히 첫 새끼인데도 젖은 털을 막 이렇게 핥아주고 있네요. 좀 봄이긴 해도 날씨가 따뜻하긴 해도 바람이 찬데 아직 애미가 태를 다 놓질 못해서 이때 뭐 하늘에 뭐 혹시 뭐 다른 독수리나 그런 것들이 날아가면은 이 피냄새 맡고 새끼를 채가거든요. 그래서 빨리 이걸 좀 잡아 빼줘야 되잖아. 태를 내버려둬. 그 좀 지켜줘야 돼요. 짐승들이 와서 새끼를 해꾸자할 수가 있습니다. 저번에 난 새끼보단 또 이 새끼는 지금 이제 막 배에서 떨어져 가지고 지금 젖은 상태라 젖을 이렇게 아이고 새끼 몸에 붙어 있는 걸 막 빠네요.